I'm just falling in love 내게로 I'm just gonna be crazy 마법같은 내게 I'm just falling in love 속상사처럼 예뻐지고 있다고요 거짓말처럼 I'm just falling in love Yeah, 내게로 예뻐지고 있다고요 거짓말처럼 I know 지금이 아니라면 놓쳐버릴 것만 같은 미친 현실 I say Yes, I am gonna crazy 환상 속의 여신처럼 날아올라 낯선 거울 속의 내 모습 뭔가 잘못된 걸까 I'm just falling in love 내게로 I am just gonna be crazy 마법같은 얘기 I don't want me 속상상처럼 예뻐지고 있다고요 거짓말처럼 날아올라 날아올라 날아올 어떻게 된 거야? 기사님, 강의들을 놓고 가시면 어떡해요? 영어랑 눈이 잘 안 뜨니까. 난 당연히 벌써 단준, 단준 알았어! 인생이 잘 안닌 거구나. 오늘 미끄러워, 언제 다 아시겠죠? 그래도 그 정도는 안 들어올게. 하루종일 전에는 더 조심해. 이제 한 시간 후에 든지 드세요. 드디어 행차하셨네요, 공주님. 야, 안공주! 왕빛나, 이름값 톡톡히 아는 광채나는 미모의 워너비 몸매, 넘사벽 존재감으로 가뜩이나 희미한 나를 더 기죽게 만드는 여행사 입사동기. 내가 관광객 놓고 오는 건 봤어도 가이드 놓고 오는 것도 처음 봐요. 흠, 전부터 궁금했는데 넌 쇼핑 주로 어디서 하니? 뭐, 여기, 저기. 왜? 아니, 이런 옷들은 어디서 파는 거 궁금해서. 돈 주고 사는 건 맞지? 나 잠깐 화장실 좀. 가지가지 한다. 남이사 내가 옷을 사든 말든. 내가 뭐 어떻다고. 세상엔 예쁜 여자가 너무 많다. 아니, 나 빼고 다 예쁘다. 나 같은 건 너무 평범해서 죽었다 깨도 주인공은 될 수 없겠지만. 뭐. 나 같은 건 너무 평범해서 죽었다 깨도 주인공은 될 수 없겠지만. 이런 인생도 나쁘지 않다고 생각한다. 모두가 똑같지. 빛날 순 없는 법이니까. 정답입니다. 사람이 이렇게 쉬고 얼마나 쉬고. 어? 죄송해요. 사람 있는지 몰랐어요. 괜찮아요. 이제 겪는 일인걸. 여기 앉으세요. 난 어디 가든 존재감이 없다. 여기 앉아있다. 변신 좋아하시네. 무슨 로봇도 아니고. 안녕? 안녕? 왜 그래. 너 이모들 좋아하잖아. 싫어. 이쁜 이모가 좋아. 괜찮아요. 죄송해요. 애가 너무 솔직.. 아, 아니. 너무 어려가지고. 은용러hn의 아무리 alcoholic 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 ank 괜찮아요? 의무실에 안 가봐도 정말 괜찮겠어요? 아 끄떡없어요 요정도 상처는 죄송해요 저 때문에 많이 놀라셨죠 죄송하긴요 제가 더 미안하죠 아 참 이거 아까 부딪혔을 때 떨어진 것 같은데 아 필요하시면 가지셔도 돼요 퀸 카메이커? 프로모션 진행 중이에요 여기는 스티커 다 모으면 페스티벌 참가 자격도 주어진대요 재미있겠네 한번 신청해보지 그래요 아 제가요? 아 말도 안 돼요 왜 말이 안 돼요? 뽑힐 리가 없잖아요 저 같은 게 예뻐지고 싶지 않아요? 가능성 1도 없는 일에 뭐하러 시간 낭비에요 주제 파악 잘하거든요 제 유일한 장점이에요 잠시만요 네 아 씨엔 잘 마셔줘요 저 그만 가봐야 돼서 이건 잘 마실게요 고맙습니다 고맙습니다 감사합니다 고맙습니다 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 그래서요 고맙습니다 우리 집사는요 모임 가격이 다 모을 수 있습니다 그렇죠 고맙습니다 그거는 있어요 고맙습니다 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 아이씨 죄송합니다. 이 시각 세계였습니다. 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 누구 없어요? 누구세요? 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 아멘 내게로 아연점의 프레이사의 마법같은 얘기 아직 밤이 불쏘 상상차 죄송해요. 살려만 주세요. 향수값은 제가 꼭 배상해드릴게요. 너 죽은 거예요? 너 여기가 어딘지 진짜 모르는구나. 뭐야, 당신? 도대체 정체가 뭔데? 나, 미의 전명. 나, 미의 전명.